พี่น้อง อีแม่เดือนเพ็ญ อำนวยพร ลาวออกมาตัดพ้อต่อว่าพี่น้อง ในกรณีที่ลาวถืกคอมเมนต์ คอมเมนต์ว่าจั่งซี้ล่ะ ลาวไปงานอีพ่อสาธิต ทองจันทร์เนาะ บัดนี้อยู่เทิงเวทีกับพี่น้องทองจันทร์โปรโมชั่นนั่นล่ะ ลูกศิษย์อีพ่อเกิ่ง คำเกิ่ง ทองจันทร์ บ่ว่าสิเป็นเอ พจนา โอ พจนา แมน มณีวรรณ เปเล่ ชาญชัย จตุรงค์ หลายผู้หลายคน ลูกหาวาศิษย์อีพ่อคำเกิ่ง ทองจันทร์ ขึ้นเวทีร้องเพลงอาลัยให้สาธิต ทองจันทร์ ก็พากันไห้ใส่กัน อีแม่เดือนเพ็ญก็ไห้แล้วไห้อีก แล้วก็มีอันเป็นอ้ายเป็นน้องกันเนาะ เป็นคู่ฮีตคู่ขวัญ สาธิต เดือนเพ็ญเนี่ยพี่น้องเอ๋ย โอ้ย ดังทั่วฟ้าเมืองไทย สมัยข้อยเป็นเด็กน้อย เปิดไปทางใดก็พ้อแต่สาธิต เปิดไปทางใดก็พ้อแต่เดือนเพ็ญ เขาเจ้าก็ต้องมีความสนิทชิดเชื้อสนิทสนมกันเป็นธรรมดาพี่น้องเอ๋ย บัดนี้ลาวก็ไห้เทิงเวที บัดนี้คนไปคอมเมนต์ด่าลาวพี่น้องเอ๋ย ลาวก็เลยมาไลฟ์สดตัดพ้อต่อว่าเสียอกเสียใจ ลาวเลยมาว่าจั่งซี้ล่ะ โดนคอมเมนต์ว่าไม่มีวุฒิภาวะ ว่าร้องไห้ต่อหน้าคนหลายๆ คนงานพี่สาธิต พะนะว่าน่ะ โอ้ย ว่าลาวบ่มีวุฒิภาวะ เป็นหยังจั่งไปไห้กึกๆ อยู่เทิงเวที ต่อหน้าคนเป็นพันเป็นหมื่นจั่งซั้น แสดงถึงความไม่มีวุฒิภาวะ เจ้าของอายุเท่าใด แต่คนว่านี่ก็ว่าเนาะเฮ้ย มันก็มีความสำ มัน ซุมเจ้าบ่มีความฮักความอาลัยอาวรณ์ฮอดผู้ใดติ ข้อยถามแน่ บ่ว่าสิเป็นหน้าเวที เทิงเวที ใต้เวที หรือว่าอยู่หลังฮ้าน มันมีสิทธิ์ฮ้องไห้เสียใจได้เด้ ขึ้นเวทีกับคนเสียใจมันสิกั้นได้ติ ซุมเจ้านั่นน่ะ สิเขาแล่นลงเวทีไปไห้อยู่ข้างล่างติ แฮ่งไปพ้อพี่พ้อน้อง พ้อเอ พ้อโอ พ้อแมน แฮ่งมาพ้อหน้ากัน เอื้อยอ้ายน้อง แฮ่งคิดฮอดอดีตความหลัง โอ้ย ตั้งแต่เฮาเคยอยู่นำกันเนาะ เขาก็สิคิดไป แฮ่งร้องเพลงโศกเศร้าเนาะ น้ำตามันก็ไหลเป็นธรรมชาติ พี่น้อง โอ้ย อันผู้มาเม้นนี่ก็ได้เนาะ จะแม่นมันบ่มีหัวจิตหัวใจ หัวใจมันตายด้านติ มันไห้นำคนบ่เป็นติเนาะเฮ้ย ช่วงนี้ลาวก็โพสต์เห็นลาว อันลาวอาลัยอาวรณ์อ้ายลาวนั่น ลาวก็ละโพสต์แต่เรื่องสาธิตบ่เว้น แต่ละเว้นแต่ละวัน โพสต์รูปอดีต รูปนั่นรูปนี่ โพสต์เพลงเก่าของสาธิต เพลงนั่นเพลงนี้ เอามาโพสต์อยู่เรื่อย แม่นว่าอ้ายนิดสิจากไปจักมื้อ ลาวก็โพสต์อยู่ซะนั่นพี่น้องเอ๋ย ด้วยความอาลัยอาวรณ์ ด้วยความคิดฮอดคิดถึงกัน ก็ให้เขาเจ้าไห้แน่ เขาเจ้าบ่แม่นพระอิฐพระปูน สิให้ขึ้นเวทีแล้วยืนแข็งเกเรอยู่ซี้ติ แม่นว่าสิต่อหน้าหลายผู้หลายคน มันกั้นบ่ได้ มันก็ไหลเป็นธรรมดาล่ะเนาะ โอ้ย ซ่างเป็นไห้ ให้ข้อยมาระบายแทนลาวแน่ ลาวก็บ่ระบาย บ่กล้าระบายแฮงปานใดล่ะ ลาวก็บ่กล้าตัดพ้อต่อว่าแฮงปานใดล่ะ แล้วว่าไปหลายก็ย้านเอฟซีด่ากลับมาอีก ข้อยนี่ล่ะก็เลยว่าแทนว่าเจ้าบ่มีหัวใจติ ให้ลาวไห้แน่บ่ได้ติ โพดโพผู้ว่านี่ก็ได้ นั่นล่ะ ข้อยจัดการให้เจ้าแล้ว อีแม่เอ้ย อย่าไปหาว่ากัน อย่าไปหาว่ากัน ไห้นำกันแน่นล่ะเนาะ เฮ้ย สัมพันธ์กัน ก่อนหน้านี้ก็มีคนบอกว่า นี่แต่ปานนั้นคือว่าเคยผิดกัน ลาวก็ว่า เอ้า มันก็เคยผิดกันแน่เป็นธรรมดานั่นล่ะ ว่าซั่นว่าน่ะ ตอนนั้นมีปัญหาผิดกันนั่นล่ะพี่น้องนิดหน่อย ลาวก็ว่า ตั้งแต่เอื้อยอ้ายน้องคานนำกันมาแท้ๆ มันก็ยังผิดกัน มันก็ยังฮ้ายกัน ตุ๊ข้อยร่วมวงกัน มันก็ต้องมีข้อขัดแย้งผิดกันแน่เป็นธรรมดานั่นล่ะ พะนะว่าน่ะ แต่เดี๋ยวนี้กันบ่มีอิหยังแล้ว ดีกันแล้ว ตั้งแต่หลานมันมีปัญหา มันก็โทรมาปรึกษาข้อย หลานหมายความว่าลูกสาธิต มันก็ปรึกษาข้อยเรื่องนั้นเรื่องนี้ เว้าพื้นความผิดกัน มันก็มีแน่ล่ะ คนเคยอยู่นำกัน ตั้งแต่อ้ายเอื้อยน้องคานนำดากนำก้นกันมา มันยังผิดกัน อันนี้ก็แม่นความลาว ที่สุดแล้วคุณแม่เดือนเพ็ญถูกจ้ะ เสียงอื่นคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ